আসসালামু আলাইকুম ভিউয়ার্স। 5 বৎসর পরে পরে একবার এই মূল্যবান ভোটর সময় আয়, মানে আমরার যে ব্যক্তিগত একটা অধিকার, যেটার মাধ্যমে আমরা নেতা নির্বাচন করতে পারি, এই সুযোগটা আমরার গণতান্ত্রিক দেশ হিসাবে আমরা এটা পাইছি, এই সুযোগটা পাইছি। যার কারণে বিশেষ করি ভিউয়ার্স অকলরে কইয়ার অউ কথাটা আরে, যে এই সুযোগটা পাইছি হিসাবে আমরা এই ভোটগুলো, আমরা মূল্যবান ভোট যেটা আমরা প্রয়োগ করমু আগামী কালকে, এটা যাতে নিজর ব্যক্তিগত স্বার্থে না হয়, সমাজর স্বার্থে, দেশর স্বার্থে, এবং মানে অতটুকু খেয়াল থাকতো যে আমার এই ভোটর দ্বারা কোনো সাম্প্রদায়িক শক্তির সহযোগিতা আমি করিয়ার নি। ও ধরনের সব কিছুর দিকে খেয়াল রাখিয়া আগামীকাল সকালে ভোটটা দেওয়ার মানে প্রস্তুতি নিবা। ভোট এটা অইলো বহুত মূল্যবান একটা বস্তু। প্রথমে আমরা আসলে তো আমরা অনেকেই আমরা ভোটর মূল্য বুঝি না, কারণ আমরা যারারে ভোট দেই তারা অইলো আমরার মুখাপেক্ষী, কারণ আমরা ভোট দেই করি তাইন তাইন নেতা বনইন, আর তাইন তাইন আমরারে কিছু দিয়া যে আমারে জনতা বানাইছইন ইলা নায়। আমি অলরেডি জনতা বনতে আমার কিছু কেউরর নেতার গেছে কিছু পাইতে লাগে না, কিন্তু একজন মানে কেউ নেতা অইতে অইলে জনতার কাছ থাকি তান আমরার মূল্যবান ভোট এটা তাইন নিতে লাগে। দয়া করি ভোটটা দিতে সময় ভালো মানুষ দেখিয়া আপনার বিবেকরে প্রশ্ন করবা যে আমি এই 5 বছর, গত 5 বছরর দিকে খেয়াল করবা, বিগত যে দিনগুলা গেছে, যে যতটা দিন আপনে ভোট দিয়া আইছইন বা যেগুলা নেতা আপনার হুশ থাকি পাইয়া আইছইন, এরারে অতীতগুলা দেখবা, এরা কি কাজ করতো পারছে, ওদিক খেয়াল করবা। সাম্প্রদায়িক কোনো মনোভাব মনর মাঝে রাখিয়া ভোট দেওয়াত যাইবা না। ভোট দেওয়াত যাইবা কার দ্বারা আমার দেশর উন্নয়ন অইছে, কার দ্বারা উন্নতি অইছে, কারে ভোট দিলে দেশো শান্তি আইবো, অউ ধরনের মনোভাব চিন্তা মাথাত রাখিয়া ভোট দেওয়া যাওয়ার আহ্বান রাখলাম। আমরা বরাক কণ্ঠ ইউটিউব চ্যানেলর পক্ষ থাকি আপনাইনতর প্রতি ওটাও আমাদের আহ্বান। এখন অউ ব্যাপারে আমরা জাকেরে ভাই কিছু কইবা। তো দেখইন ভিউয়ার্স, গণতন্ত্রর সবচেয়ে বড় ফেস্টিভ্যাল অইলো গিয়া, উৎসব অইলো গিয়া যে ভোট দান করা। আর যেটা অইলো গিয়া জেনারেল ইলেকশন, বিধানসভা, আমরার আসামর সেকেন্ড ফেজ ইলেকশনর কালকে পোল ইয়ে পড়ছে, যেটা অইলো গিয়া আমরার বরাক ভ্যালির তিনো ডিস্ট্রিক্ট, করিমগঞ্জ, হাইলাকান্দি অ্যান্ড কাছাড়। তো তিনো ডিস্ট্রিক্টো কালকে ইলেকশন, কালকে সকাল 7টা থাকি স্টার্ট অইবো। তো আপনারা সবর কাছে আমরার বরাক কণ্ঠ YouTube channel and Barak কে নিউজর তরফ থাকি বিনম্র একটা আবেদন, যেন আপনারা সবে আপনারার যে ভোট দানর যেটা একটা পাওয়ার আছে, আপনারা এটা প্রয়োগ করইন। কালকে সকাল 7টার থাকি আপনারা যাইবা, গিয়া যার যারই যে পোল স্টেশনো যার যেটা ইয়ে আছে, আপনারার ভোটাধিকার প্রয়োগ করইন। করিয়া ভারতর গণতন্ত্র যেটা আছে আমরার দেশর, ওটারে আরও মজবুত করইন। আর ভোট দান প্রয়োগ করতে সময় ওটাও চিন্তা করবা, সবসময় নিজর চিন্তা না করিয়া, ব্যক্তিগত কোনো জিনিস চিন্তা না করিয়া সমাজর ভালা অইবো, যে প্রতিনিধিরে আমরা নির্বাচিত করলে সমাজর ভালা অইবো, আমরার গণতন্ত্র মজবুত অইবো, অউ ধরনর প্রতিনিধিরে আমরা সিলেক্ট করতাম আর ভোট করতাম। আমরার ভোট থাকতো যেন স্ট্রং একটা ডেমোক্রেটিক কাউন্ট্রি বানাইবার লগে, গণতন্ত্ররে মজবুত করার লগে। ওটাও আমরার আবেদন আপনারা সবর কাছে। আর একটা জিনিস, মানে খুব ইম্পর্টেন্ট একটা জিনিস, আমরা মানে কিছু কিছু মানষে হয়তো ওটা চিন্তা করতে পারি যেন আমার এক ভোটে মানে কিতা আইবো আর কিতা যাইবো, বাট এরকম কিছু নায়। এক একটা ভোটর মূল্য আছে, এক একটা ভোট অইলো গিয়া precious vote. So আপনারা সবর কাছে অনুরোধ অইলো গিয়া, সব যাইবা, ভোট দান প্রয়োগ করবা। আর এটা বিলকুল চিন্তা করবা না যেন আমার এক ভোটে আইতো নায়, যাইতো নায়। এক একটা ভোটর অনেক মূল্য আছে। সব যাইবা, গিয়া ভোট দান করবা। বারবার ওটাও আমরা রিকোয়েস্ট করিয়ার বরাক কণ্ঠ YouTube channel and Barak K news চ্যানেলর পক্ষ থাকিয়া। ধন্যবাদ। ধন্যবাদ।